창구멍을 뒤집어서 손잡이까지 다 뺀 상태에서 얘와 얘를 서로 마주보게 해가지고 겉은 겉대로 안은 안대로 공구르기를 한 바퀴 싹 돌릴 거예요. 이때 실은 두 겹으로 하시면 더 짱짱하고 단단해서 좋아요. 그리고 이렇게 해서 완성이 됐어요. 여름나기 가방. 그러면 이렇게 해서 싹 드림질 한 다음에 그냥 하시면 것보다 조금 이렇게 스티치를 넣어주는 게 더 훨씬 예쁘고 좋더라고요. 개인 취향껏 이제 난 뭐 하시고 싶은 사람은 하시고 아니면 그냥 드실 분은 그냥 드시고 다시